พรครับ สวัสดีค่ะ โอ้ย เนาะ เหลือตน หมวยไปอยู่ข้างหน้าหมดวันนี้แหม เอาใหม่ เนาะ เอาใหม่เด้อ มื้ออื่นเด้อ สิขอให้ใหม่ดอก ลาวพัฒนาเฮา ครับผม จ้ะ เอาของคุณยายไปเล่นน้อยก่อนมื้อนี้ แม่นๆ เอาน้อยก่อนเนาะ เออ จ้า คุณยายมาให้เล่นมาน้อย โอ้ย เลขยายฮานอยเรา วันที่ 15 แม่นมาออกไทยทั้งบนทั้งล่าง วันที่ 15 โอ้ย แต่เสียดายเนาะ หมอรวยอัน เออ 00 นั่น 8 นั่นบ่จ้า แม่น 08 78 เนี่ย เพิ่นน่ะ มีหยัง มีเบิด แม่น โอ้ย ออกทั้งบนทั้งล่างเลยแหม เออ มื้อนั้นเพิ่นทักเฮาว่าเป็นหยังคือบ่ลงลาวให้นะ ลงน้อย ลงอันหวยใหญ่ให้เนาะ เพิ่นเว้าอยู่เนาะ หมอรวย บัดนี้เพิ่นผันบ่เอาตัวนี้เนาะ เออ บ่ได้แปลงสามเป็นแปดให้แล้ว จ้ะ บ่ได้แปลงไทยให้ บ่ได้แปลงเลขไทยลาวเป็นสามเป็นแปดน่ะนะ จ้ะ แปลงให้ถืก 87 อยู่ อันนั้นก็สิถืก 87 อยู่ว่าติ เออ ครับผม เอา วันนี้คุณยายว่าตัวใดก่อน คุณยายฮานอยเฮา 3270 จ้า ก่อนพอได้ซื้อลาวมื้ออื่นเพิ่นว่า คือบ่ขอยาวสามตัวโลด ก็มันแต่สี่ตัวแท้ เดี๋ยวสี่จมมันถืกบ่ได้เงินดอก เอ้า คันมักสี่ตัวนั่น คันมักสามตัวนั่น ลาวก็ให้เอาออกเด้ หมอรวย เอา ตัดศูนย์ออกไปติล่ะมื้อนี้ ให้มันเล่น ตัดศูนย์ออกไป เพิ่นว่าบ่ ลาวก็บอกอยู่ เออ คันบ่มักสี่ตัวนั่น เพิ่นก็เว้าอยู่เด้ว่าให้ตัดศูนย์ออกไป มันเหลืออยู่สามตัว 327 บ่ จ้า 327 น่ะ โอเค สามตัวเนาะ จ้า ถ้าบ่มักศูนย์ตัดออกไปเลย คือคันตัวใดเพิ่นบอกให้ตัดก็คือตัด แต่ว่าคันสิเล่นสี่ตัวก็เอาสี่ตัวนะ เออ บ่ จะบอกมาเลยว่าให้สามตัวจั่งซี้นะ เออ เพราะว่า เพิ่น จะเว้าตามเพิ่นเว้า เพิ่นว่าเพิ่นไปเอามาสี่ตัว แต่ว่าเอาให้ยายให้ตัด ให้ตัด ยายตัดออกเองให้ เพิ่นเลยว่าตัดศูนย์ออกไป เพิ่นว่าจั่งซี้ โอเค โอเค เข้าใจแล้ว โอเคแล้ว เพราะว่า ค่ะ อันของเจ้าที่เอาอันไปให้ขวดหนึ่งมื้อเช้านี่ คือคับค่ายคับคากันแล้ววะ มันดีแล้วประหยัดต้นทุน อ๋อ มันสิเอา อันนี้สิเอาเจ้าที่เลยเนาะ เจ้าที่นี่อันหมอ